아, 집안에만 있으면 너무 심심해요. 엄마, 재밌는 놀이하게 장난감 좀 주세요. 어? 엄마가 장작 조각을 줬네요? 그런데 엄마, 난 엄마가 준 장작 조각보다는 아롱이께 더 좋아요. 아롱이 장작 뺏으러 가야겠어요. 출동! 답답한 아롱이에요. 제가 장작 쪼개는 방법에 대해 한 수 가르쳐 줘야겠어요. 아롱아, 장작 이리 주고 날 잘 봐. 일단 한 발로 장작을 꽉 붙들어. 목은 안 죽을 만큼만 비트는 거야. 입과 장작의 각도는 90도가 되게 잘 맞춰. 그리고 두 눈을 부릅뜨고 냅다 뜯는 거지. 장작 뜯을 땐 경쾌한 소리가 나야 해. 그래야 입과 귀로 제대로 즐길 수 있거든. 너 엄마가 갈비 뜯는 거 봤지? 그렇게 하는 거야, 아롱아. 가끔씩 내가 너무 잘 뜯어서 내 소리에 내가 놀라기도 해. 그땐 당황하지 말고 놀라지 않은 척 자연스럽게 다시 뜯기 시작하면 돼. 우린 프로잖아. 아, 그리고 모양새 빠지지 않도록 장작을 쪼개더라도 가끔씩 깃털 정리하는 것도 잊으면 안 돼. 우리에게 외모는 중요하니까. 장작 쪼개는 동안 머리가 가려우면 이걸로 머리도 긁을 수 있어. 아, 잘 놀았다. 아롱이 너, 뒤에서 나 안 보고 뭐 하는 거야? 언제까지 그렇게 물고만 있을 거야, 아롱아? 가르쳐준 대로 확 뛰더라고. 초롱이는 너무 세. 저 부리에 한번 쪼이면 죽겠다. 조심해야지. 쟤는 여자애가 너무 피곤하고 무서워.